कुरुगण्टारं तत्र देवताह्वानलाञ्छनम् अपसर्पन्तु ये भूता भूरि संसृताः ते भूता विघ्नकर्तारतेन शृन्तु शिवाज्ञया। भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। ममाग्ने वर्चो विहवेश्वस्तु वयन्तेन्धामास्तनुवं वृषेम मह्यं यमन्तां प्रतिशस्त्रयस्त्वयाध्यक्षेण कृतराजयेम। मम देवा विहवे सन्तु सर्व इन्द्रावन्तो मरुतो विष्णुरग्निः ममान्तरिक्षमरुगोपमस्तु मह्यं वातः पवतां कामे अस्मिन् मयि देवा द्रविणमायजन्तां मय्यासीरस्तु मयि देवहूतिः। दैव्या होतारावनिषन्त पूर्वे निष्ठास्याम तनुवा सुवीरा मह्यं यमन्तु मम यानि हव्याकोतिः सत्या मनसो मे अस्तु। ये नो मानिगाङ्गतमच्छनाहं विश्वे देवासो अधिवोचता मे देवेषुर्वीरुणः कृणोत विश्वे देवास वीरयध्वम्। माहास्महि प्रजया मातनोभिर्मारदामद्विषते सोमराजन् अग्निर्मन्यं प्रतिनुदन् पुरस्तादब्दो गोपाक् परिवाहिनस्तम् प्रत्यन्तो यन्तो निकुतः पुनस्ते महिषां चित्तं प्रबुधा जनेशतो धाता धातॄणां भुवनस्य यस्पतिर्देवकं सवितारमभिमातिशा। इमं यज्ञमस्मिनोभा बृहस्पतिर्देवाक्पान्तो यजमानं न्यर्थात् पुरुव्यजानो महिषः सर्वयगुं सदस्मिन् हवे पुरुहोतः पुरुक्षो स नः प्रजायै हर्यस्वमृडयेन्द्रमानो रीरिषो मापराधाः येन स्वपत्ना अवते भवन्विन्द्राग्निभ्यामवबाधामहे वसवो रुद्रा आदित्यावुपरिस्पृशं मोग्रञ्चेत्तारमभिराजमक्रन् अर्वाञ्चमिन्द्रममृतो हवामहे योगो जिद्धनजिदस्वजिद्यः इमन्नो यज्ञं विहवे दुषस्वास्मकुर्मो हरिवो मेदिनन्त्वा देवीं वाचमजनयन्त देवास्तां विश्वरूपात् पशवो वदन्ति सा नो मन्द्रेशमूर्जन्दुहाना धेनुर्वागस्मानुपसुष्टुतैतो। अयं मुहूर्तः सुमुहूर्तो अस्तु। अस्य देवदेवस्य परमात्मनः अखिलाण्डकोटिब्रह्माण्डनायकस्य आदिमध्यान्तरहितस्य जगत्कुटुम्बिनः जगद्रक्षणार्थं लोककल्याणार्थं श्री शिरडी साईनाथ दिव्यविग्रह प्रतिष्ठा महोत्सवाख्ये कर्मणि अस्मिन् देशे अस्मिन् राष्ट्रे अस्मिन् देशे महादेवता प्रसादसिद्ध्यर्थं अस्मिन् डेट्राय्ड् नगरे डेट्राय्ड् राष्ट्रे सागिनगर मिचिगन् राष्ट्रे सागिना मिचिगन् राष्ट्रे सागिना नगरे ओं महादेवता प्रीत्यर्थं देवालयं पेरु Sai Samaj of Sagina. Sai Samaj of Sagina देवालये ओं विराजिता श्री अखिलांडकोटि ब्रह्मांड नायक ओं श्री शिरडी साईनाथ देवता दिव्य विग्रह प्रतिष्ठा महोत्सव कर्मणि अस्मिन् देवालये श्री सिद्धि बुद्धि समेत वरसिद्धि विनायक स्वामी देवता दिव्य विग्रह प्रतिष्ठा महोत्सव कर्मणि अस्मिन् देवालये श्री गुरुदत्तात्रेय स्वामी देवता दिव्य विग्रह प्रतिष्ठा महोत्सवाख्यय कर्मणि अस्मिन् देवालये श्री ఇంకా మనకున్నటువంటి మాణిక్య ప్రభు దేవత, శ్రీపాదవల్లభ దేవత, అక్కలకోట మహారాజ్ దేవత, శ్రీ సమర్థ సాయి సద్గురు దేవత, గురు పరంపర దేవత, శ్రీ దక్షిణామూర్తి దేవత, శనేశ్వర దేవత, దివ్య విగ్రహ ప్రతిష్ఠా మహోత్సవాఖ్యయ కర్మణి అస్మిన్ త్రయాన్నిక దీక్షాపూర్వక సంకల్పిత అస్య దేవదేవస్య యంత్రస్య బింబస్య తేజోకళ వృద్ధికళ దైవకళ ప్రాప్యర్థం అస్మిన్ అస్మిన్ మహాదేవతా ప్రీత్యర్థం యజమానస్య సంకల్పిత శ్రీ షిరిడి సాయినాథ దేవత పాదుకలు కూడా ఉన్నాయి కదండి. దివ్య పాదుకా ప్రతిష్టాపనా మహోత్సవ, దివ్య విగ్రహ ప్రతిష్ఠా మహోత్సవ, దివ్య యంత్ర ప్రతిష్ఠా మహోత్సవ కర్మణి అస్య దేవాలయే తేజోకళ దైవకళా ప్రాప్యర్థం అస్మిన్ గ్రామే స్థితానాం సర్వేషాం సాయి భక్తజనానాం సుఖ జీవన ప్రాప్యర్థం సంకల్పిత త్రయాన్నిక దీక్షాపూర్వక ప్రతిష్ఠా మహోత్సవకాలే ప్రథమ దివసే షిరిడి సాయినాథ దేవతా అనుజ్ఞా ప్రీత్యర్థం ప్రార్థన నమస్కార శతాన్ సమర్పయామి. అందరూ కూడాను చక్కగా స్వామివారికి నమస్కారం చేసి, తెలుగే కదండి అందరూ కూడా, ఓకే, అందరూ కూడా నమస్కారం చేసుకొని షిరిడి సాయినాథుల యొక్క దివ్య విగ్రహ ప్రతిష్ఠా మహోత్సవం మనం ఏదైతే ఇక్కడ దేవాలయం తరపున మనస్సులో అనుకొని బాబావారి అనుజ్ఞగా భావించి మనందరం ఈ యొక్క కార్యక్రమాన్ని మొదలుపెట్టబోతున్నాం కాబట్టి ఆయన అనుజ్ఞ లేనిదే ఏదీ సాధ్యపడదు. ఇక్కడ దాకా సాధ్యపడినా అది కూడా బాబావారి యొక్క అనుజ్ఞే. ఆ తర్వాత ఇక ఏదైనా మనం సాధించబోతున్నా చేయబోతున్నా అదంతా కూడా బాబావారి యొక్క కృపే. అలానే భావించి మనం బాబావారి యొక్క అనుజ్ఞ తీసుకొని, అయ్యా మీ యొక్క దివ్యమైనటువంటి చల్లటి చూపు మాపై ఉంటే ఈ 3 రోజుల కార్యక్రమం ఏదైతే మేము సంకల్పించుకున్నామో అదంతా కూడాను చాలా శాస్త్రోక్తంగా విధి విధానంగా భక్తులందరి యొక్క మనస్సులో నుంచి ప్రేమ శ్రద్ధ భక్తి అనేటువంటివి వచ్చి బాబావారిని మనం సేవించుకునేటువంటి అవకాశం అని ఇవ్వాలని, అలా ఈ యొక్క కార్యక్రమాన్ని 3 రోజులు కూడా నిర్విఘ్నంగా జరిపించాలని చెప్పేసి బాబావారికి ఒకసారి మనం అనుజ్ఞ అంటే నమస్కారం చేసుకొని ఆయన యొక్క అనుజ్ఞ అడుగుతున్నాం అన్నమాట. అర్థమైందా? అందరూ కూడా నమస్కారం చేసుకొని చెప్పండి. రామేతి రామకృష్ణేతి మారుతేతి చ మూర్తిభిః విరజంతం జగత్సర్వం సాయినాథం నమామ్యహం. కలియుగే ఉద్భవం దేవం లీలామానుష విగ్రహం సూక్ష్మేణ సర్వసాధ్యంచ సాయి నిత్యం భజామ్యహం. సాయినాథ నమస్తుభ్యం సతతం మోహనప్రియ నిర్విఘ్నం కురు మే దేవా సర్వకార్యేషు సర్వదా. షిరిడీపుర నివాస దివ్య భవ్యస్వరూప సర్వదేవ స్వరూపాయ సాయినాథాయతే సాయినాథాయతే నమః. ఓం శ్రీ షిరిడి సాయినాథ దేవతాభ్యో నమో నమః. ప్రార్థన నమస్కార శతాన్ సమర్పయామి. ఓం నారాయణ సమారంభాం ఆదిశంకర మధ్యమాం అస్మదాచార్య పర్యంతాం వందే గురు పరంపరాం. గురవే సర్వలోకానాం భిషజే భవరోగిణాం నిధయే సర్వవిద్యానాం దక్షిణామూర్తయే నమః. ఓం నమః ప్రణవార్ధాయ సిద్ధజ్ఞానైకమూర్తయే నిర్మలాయ ప్రశాంతాయ దక్షిణామూర్తయే నమః. అస్మద్గురుభ్యో నమః, పరమగురుభ్యో నమః, పరమేష్ఠి గురుభ్యో నమః. ఎవరెవరి గురు పరంపర వారి యొక్క గురువులని అందరినీ కూడాను తల్లిదండ్రులని కూడా మనసులో ప్రార్థన చేసుకొని మనకు జన్మనిచ్చిన తల్లిదండ్రులకి, విద్యనిచ్చినటువంటి గురువులకి, మనకు దివ్యమైనటువంటి ఆధ్యాత్మిక మార్గాన్ని చూపించినటువంటి గురువులకి కూడాను మనస్సులో నమస్కారం. నమస్కారం చేసుకోండి. అలానే బ్రహ్మణ బ్రాహ్మణశ్చ ప్రియంతా ఉన్నారంటే బ్రహ్మదేవుడి దగ్గర నుంచి మన యొక్క కార్యక్రమాన్ని జరిపించడానికి వచ్చినటువంటి బ్రాహ్మలందరూ కూడా అంతవరకు అందరి బ్రహ్మల వరకు కూడా అందరికీ కూడా ఒకసారి నమస్కారాన్ని మనసులో మనం చెప్పుకోవాలన్నమాట. మాతృదేవో భవ, పితృదేవో భవ, ఆచార్య దేవో భవ, అతిథి దేవో భవ. ఓం నమస్కార శతాన్ సమర్పయామి. అందరూ కూడా ఎక్కడైతే నుంచున్నారో అక్కడే ఒకసారి ఆత్మ ప్రదక్షిణం చక్కగా మీ చుట్టూతా మీరు ప్రదక్షిణం చేసి మీ ఆత్మలో దేహో దేవాలయ ప్రోక్తో జీవో దేవ సనాతన అంటారు. అందుకని మనలో ఉన్నటువంటి భగవత్ స్వరూపాన్ని కూడా మనం నమస్కారం చేసుకోవాలి. ఓం ఆత్మ ప్రదక్షిణ నమస్కార శతాన్ సమర్పయామి. ఓం శ్రీ గురుచంద్ర ఓం శ్రీ మహాదేవతాభ్యో నమో నమః. ఆదిశంకరాచార్య స్వామినః జగద్గురుణః పాదారవిందయోః ప్రార్థన నమస్కార శతాన్ సమర్పయామి. శుభం.